ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นตางเฟซบุ๊กของ 104 ของวัดฝายหิน ของวัดวังสิงห์คำ ของวัดมงคลรัตนาราม ร้องยาว แล้วก็หลายๆ ตี้ ตี้ตางญาติโยมครูบาอาจ๋ารย์ได้ลิงก์สัญญาณผ่านตางห้องส่งเฟซบุ๊ก เปื้อหื้อเปื้อนๆ เปื้อหื้อญาติธรรมในกลุ่มได้ฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้มาปบมาปะกับทุกท่านเป๋นประจ๋ำกู้วันกู้วันในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้ว ก็จะได้ฟังกั๋นเมื่อค่ำยามคืนเน่อ ขออนุโมทนาบุญขอบคุณกับทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด และได้โทรศัพท์เข้ามาอู้กั๋นพ่อง ตี้สำคัญได้เสียสละเวลาอันมีก้า เดินต้าเดินตาง มาเยี่ยมมาเยือนวัดวังสิงห์คำ มาสนทนาธรรม มาอู้มาเอ่ยกั๋น ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านมา ณ โอกาสนี้ ปะกั๋นในวันนี้เป๋นเจ๊าตี้อากาศเย็น อากาศชุ่มฉ่ำแหมเจ๊านึ่ง เนื่องจากมีพระพิรุณหรือว่าฟ้าฝนตกลงมาตั้งแต่ตะคืน แล้วก็มาเมื่อเจ๊านี้ ตี 4 ตี 5 นี่ก็หนักอยู่ ต๋อนนี้ก็เริ่มส่างซาไปพ่อง บางตี้ก็อาจจะหนัก ก็เป๋นเรื่องของตางธรรมชาติ ลุกเน่อ ฝนตก จะไปเมานอนหลับเย็น เดี๋ยวก่อน ฝนตก หลับสบายนะ ลุกได้ละเน่อ 6 โมงป๋าย 6 โมง 9 นาที 10 นาทีละ ตื่นกั๋นได้ ลุกกั๋นได้แล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มา ลุกมาอาบน้ำอาบท่า ชำระร่างกาย ลุกมาไหว้พระสวดมนต์ เตรียมต๋น เตรียมตั๋ว เตรียมก๋าย ตี้จะปฏิบัติหน้าตี้ในรอบวันเน่อ ใผก่ำลังจะลุกก็ลุก ใผตี้ยังบิดโงด บิดงาด บิดขวด บิดขวาดก๋างตี้นอน สลัดผ้าห่มออก ลุกได้แล้ว จะไปอ้าง เปิ้นว่าเกียจคร้านทำก๋านงาน นึ่ง อ้างว่าฝนตก สอง อ้างว่าแดดออก สาม อ้างว่าฮ้อน สี่ อ้างว่าหนาว ห้า อ้างว่าเจ๊า หก อ้างว่าค่ำ นะ คือลักษณะคนขี้คร้าน โอ้ ก็เดี๋ยวก่อน เจ๊าอยู่ เออ ค่ำละ บ่ได้ละ บ่ตันละ เออ ฝนตกอยู่ฮะ เดี๋ยวรอฝนเอื้อนก่อน เออ แดดออกละ ฮ้อนเฮ้ย นะ ฮ้อนๆ หนาวๆ เจ๊าๆ ค่ำๆ สุดท้ายบ่ได้หยังสักอย่าง ลุกเน่อ ลุกได้ ลูกหลานตานเต้าก็ลุก เตรียมตั๋วเตรียมก๋านไปฮ่ำไปเฮียนกา วันนี้ก็มาฟังกั๋นต่อในเรื่องของจักเข็บหัวแสง ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ผ่านไป 10 กว่าต๋อน ในต๋อนตะวาก็มาเถิงตี้โพธิสัตว์เจ้าก่ำลังจะไปเซาะหายังแก้ววิเศษ ตังตี้หื้อเปิ้นได้อานัตไว้ ป้อพญาเจ้าเมืองได้สั่งก๋านไว้ ก๋ำหนดก๋าน 2 ปี๋ ซึ่งในต๋อนนี้ก็ได้ไปปบไปปะป้อฤๅษี ป้อฤๅษีก็ได้ถ่ายทอดสิบประกูลมนต์ยำต่างๆ หื้อ โดยเฉพาะตังศีลวรรณกุมาร หื้อได้ฮ่ำได้เฮียนได้ศึกษาจ๋นจบนะ วิชาความฮู้ต่างๆ ป้อฤๅษีก็หันว่า เออ ควรตี้จะหื้อเขาไปเซาะหาแก้วหาแหวนได้แล้ว ส่วนน้องคือกุลวรรณกุมาร โอ้ พญาปึก เฮียนหน้าได้หน้าลืมหลัง ได้หลังลืมหน้า ยังบ่จบสิบประกูลมนต์ยำดีเตื้อ ป้อฤๅษีก็บอกว่า เออ อั้นก็หื้อปี้ไปคนเดียวก็เปาะ ถ้าไปตวยกั๋นนี่ก็เดี๋ยวมันจะเป๋นขึงขังเนิงนัง หื้อปี้ไป ศีลวรรณกุมารก็ได้มาถามป้อฤๅษี ป้อฤๅษีก็จะได้บอกตางหื้อ แต่ว่ามาเถิงตี้นี่เวลาหมด หมดเวลา วันนี้ก็มาฟังกั๋นต่อว่า โพธิสัตว์เจ้าศีลวรรณกุมารนะ จะได้ไปเซาะหาแก้วหาแหวน แก้วแสงตี้จะได้มาแตนอันเก่าได้จาบ่ได้จา แล้วอะหยังจะเกิดขึ้น จะต้องไปผจญอะหยังแถมพ่อง ขอเจียเจิญเจริญปอน ญาติโยมศรัทธานาบุญตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจักเข็บหัวแสง ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา จักเข็บหัวแสงลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา อัฏฐะ ในกาละนั้นไส้หนอ พระตี้ไวทรงญาณ คือศีลวรรณกุมารหนุ่มเนา จึงไหว้เจ้าป้อฤๅษี แล้วไขว่าตี้ต้านต่อว่า ข้าแด่ป้อตาปะสา อันว่ารัตนาผาเสริฐ รัศมีเลิศเรืองไร้ มีติสะใดแน่มั่น ข้าใคร่บุญดันไปจู เปื้อเล็งดูตี้แจ้ง หื้อเสี้ยงแห่งสังกา ขอป้อคุณนากล่าวจี๊ หื้อฮู้ตี้ตางไป เจ้าสินใสยอดซอย จึงตอบถ้อยไขจ๋าว่า ดูรา บุญนาเหย หนุ่มเนา กันตั๋วเจ้าคำจาย ใคร่ผันผายสอดแอ่ว ไปผ่อแก้วเรืองไร้ ป้อจักไขกล่าวจี๊ หื้อฮู้ตี้ตางเตียว เต้าหื้อคนเดียวเตียวกว่า อย่าได้ปาน้องลาตวยไป เหตุน้องเตียมใจ๋นั้นไส้ ยังไปจบแจ้งไขว้สัปปะสิทธิ์ป่า เยี่ยวสัตตาดงนา ตั๋วฮ้ายหรือยักษ์ต้องพ่ายดงดาน มาปะปานต่อหน้า บ่อาจต่อต้าผจญ จักได้เมาวนต่ำก้อย ตุ๊กข์โศกหอยหมองผาน หน่อโพธิญาณบุญใหญ่ คะนิงไขว้หันตัน จึงไขปั๋นกล่าวอู้ หื้อน้องฮู้ขีญา แล้วลาป้อตาปะสา บ่จาเปื้อออกดันป่าดงดาน จีทรงญาณต๋นวิเศษ จบแจ้งเปตทรงธรรม จึงนำเจ้าบุญนำกล้าพรากออกไปจากบรรณศาลา ยกแขนขวายกยื่นออก แล้วจี๊บอกตางเตียวว่า ดูราเจ้าต๋าเขียวเหย น้อยหน่อเจ้าจุ่งผ่อตางไป ลัดดงไพรดันป่าเอาซื่อ หน้าเป๋นหมายตางพันภายไก๋โหด หลายร้อยโยชน์กั๋นนะนา ย่อมเป๋นหินจ๊าผาจ้อ ตังติดต่อใหญ่ใหญ่สูงจันหลายลำมอก ต้นไม้ออกปันปวง พ่องต้นหลวงพ่องต้นน้อย ใหญ่หยาดถอยจดเจือ ไปตางเหนือจะใจ๋ข้ามดอย สูงใหญ่ปอปานจิ่ง จักหันยังแก้วดวงเลิศแล้วเจียงคาน หน่อโพธิญาณหนุ่มเนาก็ก้มเกล้าอัญชลี ไหว้เจ้าปอราศีต๋นวิเศษ แล้วออกจากเขตศาลาเข้าดงนาเถื่อนทอง บ่มีเปื้อนปองเดียวดายก็มีหั้นแลนา ตะตา ในกาละยามนั้นไส้ ยังมีต๊าวไท้ผาบปลา จื้อพญาเมฆราช จื้อพญาเมฆราช นั่งผาสาทเสวยศรี ในปุรีเมืองกว้าง มีจื้ออ้างว่ามิถิลา เต้ามีบุตรา จื้อยสราชกุมาร พงจ๋ำเริญบานขึ้นใหญ่ อายุได้ 16 ปี๋ จบทองดีองอาจยังสิบประสาทนานา พระปิต๋าต๋นป้อคะนิงต่อยาวไป จึงยกใส่ใจ๋ลูกเต้าหื้อเป๋นเจ้าอุปราชา เปื้อสืบปลา แตนแตนเป๋นหลักแก่นแก่มเมือง เต้าว่าเต้ายินเคืองบ่แล้ว เหตุว่าลูกแก้วเตียมต๋า บ่มีจายากู้สร้างไว้แนบข้างแป๋งปาน ก๋านเสียงลือนั้นขานเล่ามารอดเข้าเถิงหู ว่านางบุญจูหน่อหล้า ลูกเจ้าฟ้าจ๋ำปาทะลงโสภา ผาเสริฐงามล้ำเลิศเหลือหลาย ใผบ่หมายเปรียบได้ พับแผ่นไตรปัฐภี เจ้าปุรีเมฆราชคะนิงขวาดในใจ๋ ว่าควรขอเป๋นสายใยติดต่อสืบสร้างก่อไมตรี หื้อเจ้าปุรีสองเต้าได้จื้นยาวเจยบาน ก๋านคะนิงใน ได้จื้นยาวบานใจ๋ ก๋านคะนิงในเมี้ยนจอด เต้าเจ้ายอดเมฆรา ก็หื้อขุนตังต๋าดาแต่งต๋ามปิ๊มแป้งเดิมอ่อน คือจ๊างงางอนปอร้อย ม้าบ่น้อยเสมอกั๋น คำปอปันแต่งใบ ตังของเครื่องใจ๊เจียงคาน อลังก๋านหลายสิ่ง ย่อมก้ายิ่งเหลือหลาย ข้ายิ่งใจ๋ใหญ่น้อย นับอ่านร้อยเป๋นตรา ก๋านแต่งดาเมียนแล้วก็หื้อเสนาแก้วต่างต๋น นำรีบปนมากเต้าตังขุนเฒ่าธุตะก๋าน ผู้จ้างทูลสารกล่าวถ้อยกล่าวโดยกำอ่อนอ้อยวอนใย ออกเวียงใจ๋รีบหาวเปื้อไปสู่ดาวจ๋ำปานคร ก็มีหั้นแลนา เตกันตวาจ๋ำปานครัง สัมปัตตากั๋นว่าไปรอดแล้ว เสนาแก้วต่างต๋นก็หื้อรีบปนมวลหมู่ ยังจอดอยู่เศร้าซา ในอาณาแดนนาเด่นกว้าง ตี้จิ่มขังเวียงใจ๋ หื้อโยธาในน้อยใหญ่ นำเครื่องใจ๊ปัณณาก๋าร อันเจียงคานก้ามาก อันต๋นหากดามา เข้าปาลารีบห่าวไปฮอดเต๊าโรงกั๋น ก็ปากั๋นก้มกล่าวไหว้เต๊าเจ้าภาพปุรี แล้วไขว่าตี้กล่าวจี๊หื้อแจ้งถี่ขีญา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเจ้าเวียงใจ๋ บัดนี้เต๊าจอมไตรยศยาว ผาบแผ่นดาวมิถิรา กิตนาใฝ่อ้างใคร่สืบสร้างไมตรี หื้อเจ้าปุรีสองเต๊าได้จื้นยาว เจอบานใจ๋สองเวียงใจ๋ต่างเตศ เป๋นดั่งเขตเมืองเดียว เป๋นดั่งเกลียวเจื้อกฟันติดสืบมันเมินนาน จึงมีราชองค์การโป๋งขาด หื้อข้าพระบาทแตนต๋นนำ รีปนหนุ่มเฒ่าตังขุนเก๊าคนใน ได้ละไกลเตียวตองออกจากห้องปาลานำของนานานี้เล่า มาถวายแก่เจ้าผู้บ้านเป๋นปัณณาก๋ารของฝากต๋ามเก๊ารากประเพณี เปื้อจะขอเอาสายสาลีลูกเต้า คือนางหน่อเนาปทุมมา ไปเป๋นราชญาแนบข้างแห่งหน่อเจ้าจางยศราชกุมาร ขอพระผู้บ้านธิราชอย่าตัดขาดไมตรี ต๋ามฮีตเก่าเก่าเกื้อโบราณ ฮับเครื่องปัณณาก๋ารมวลหมู่ อันตั๋วข้าหากนำมาแล้วปันราชธิดา ผาเสริฐลักษณะเลิศเจียงจีน ต๋ามอาจิณใฝ่อ้างแห่งเจ้าจางมิถิลาแด่เต๊อะ กั๋นเสนายศใหญ่กล่าวเสียงไขว่สุดกำ เจ้าหอคำศรีหราชเจ้าผาสาทจ๋ำปา ก็ใค่จะตอบเล่าว่า ดูราขุนเก๊าเตียมใจ๋ กำต้านใค่กล่าวอู้ เฮาหากฮู้ดีหลี เต้าว่านางสมสะหลียอดซอย คือนางนาฏน้อยปทุมมา พงมีใบหญ้าคืนใหญ่ ยังไปฮู้ไขว่จบถอง ยังวัดกองแบบเบา จารีตเก่าเดอดีงาม เฮาจักจะจามถามผ่อกั๋นว่านางหน่อคิงบาง บ่ตูมหวังสัตย์ปล่อยตวยต๋ามถ้อยกำเฮา เฮาจึงจักฮับเอาของฝากอันสูเจ้าหากนำมา กั๋นราชธิดาหน่อเนื้อ บ่ใฝ่เอื้อเอากำปัณณาก๋ารนำนี้เล่า ขอสูเจ้าตังหลาย นำไปถวายคืนเต้าผู้ผาบดาวเมืองต๋นแด่เต๊อะ กั๋นมีราชองค์ก๋ารเมียนแล้ว เต้าต๋นแก้วศรีหราชา ก็เสด็จลีลาย้ายบาทเข้าสู่ผาสาทหอใน เรียกลูกใส่ใจ๋หน่อลามาอยู่ต่อหน้ากองต๋า แล้วไขขีญา กล่าวอู้หื้อนางได้ฮู้จุประก๋าน นางนงครันหล่อเบาฟังป้อเจ้าไขปัน อกเป๋นควันกั้งแก๊นตุ๊กข์ถังแน่นในต๋น ใจ๋เวบนไหวหวั่นบ่ตั้งมั่นสันดี เหตุนางบุญมีน้อยนาฏเต้ากึ๊ดขวาดคะนิงหายังหน่อปุทธาบุญใหญ่ อันนางนาฏไท้ได้เล็งหัน แต่เมินหลายวันเมื่อก่อน ตัดตี้บ่อนศาลา จิ่งพระบ่ผาถนาใฝ่อ้าง จักแนบข้างกับใจ๋ได้ นางจิ่งไขตันตอบว่า ข้าแด่ป้อเหนือหัว ปันดั่งตั๋วลูกน้อย บ่กึ๊ดใฝ่ฮอยคะนิงหมาย ยังคนจายหนุ่มเฒ่า บ่ว่าเจื๊อเผ่าเจ้าใด จักเป๋นคนในไพร่ไตรขุนยศใหญ่ แก่เมืองยศถาเรืองยศยาว หรือเป๋นเต๊าผาปลา ขออยู่เอกาเปลี่ยวว่าง เป๋นสาวเคิ้นข้างเถิงต๋าย เต๊าบุญผายสิงหราช ฟังโอกาสทูลสา แห่งราชธิดาหน่อเนาโกธา เอาปายในแสงแป๋งใจ๋จื้นจ่อย ไขกล่าวถ้อยกำดี ว่าดูราสมสรีเหย ลูกป้อจุ่งมื่นต๋าผ่อตังไกล ป้อหมายใจ๋ค่ำเจ๊า ตั้งแต่ลูกเต้ามีมา ว่ายามจะลาเฒ่าแก่ ยามเปียธิแผ่มาปาน ยามหมองผานไม้บาด โศกตุ๊กข์ปาดต่อจ๋น ลูกแห่งต๋นนี้เล่า จักจ้วยปัดเป่าโพยภัย กำคะนิงในกึ๊ดไว้ บ่สมใฝ่ดีหลี เหตุสายสะหลีลูกจันทร์ ตัดหมิ่นสันวางตำ ตุ๊กข์ปักขำใจ๋ป้อ ลูกเต้าผ่อได้ คนญิงจายน้อยใหญ่ ได้ฮู้ไขว่ขีญา เตี้ยงจักนินตาเล่าเศร้า ไขว่เขตดาวเวียงใจ๋ กั๋นลูกใส่ใจ๋น้อยหน่อ ยังกึ๊ดเจาะใจ๋ต่อปิญา ยังสองข้าป้อแม่ตังเฒ่าแก่ต๋านาย ไพร่ใต้หลายมวลหมู่ ใคร่หื้อเขาอยู่เจยบ้าน สุขสำราญบ่ผ่อน ตั้งแต่ก่อนปางหลัง นางควรฟังป้อบอก อย่าเว้นออกเสียไกล กูคือควรตัดใจ๋เสียใหม่ ไปเป๋นสะใภ้มิถิลา จุมประจาไพร่ไตร เตี้ยงป๊นหม่นไหม้หมองเหงา กั๋นนางคะนิงเล่าน้อยหน่อ บ่ต๋ามกำป้อปันหมาย บ่เมินหลายไปนา ต๋นเจ้าฟ้ามิถิลา ผู้ทรงเตจาองอาจ จบฉลาดเหลือคน เตี้ยงจักยกลี้ปนกระหยาบ มาฮบผาบราวี หื้อเจ้าปุรีไพร่ไตร ฮ้อนเดือดไหม้ตังเมือง โยธาเรืองอาจกล้า จักคว่ำหน้าบำวาย คือล้มต๋ายหลายแหล่ เลือดนองแผ่เมืองขวาง ย้อนตั๋วนางลูกเต้า หากเป๋นเก๊าปามี ขอสะสมสะหลีลูกเต้า กึ๊ดลืมเล่าหลายหน จักหื้อป้อแม่ต๋นเอาไม้ หรือจักหื้อได้เจยบาน นางนงคราญยอดซอย งามจื้นจ้อยปทุมมา ฟังกำจ๋าแห่งป้อ ตุ๊กข์ปั้นป้อเหลือใจ๋ จิ่งคะนิงในตี้สั้น กึ๊ดสอดดันหลายแสง ว่าสองล้อมแป๋ง ป้อแม่เลี้ยงเฮาแต่เดิมมา ย้อนผาถนาค่ำเจ้า ใค่หื้อลูกเต้าในต๋น ป๊นทะรนกั๋นยาก ป๊นลำบากหมองขี ห หื้อเป๋นคนดีเสี้ยงไขว้ บ่เว้นไว้ยิ่งใจ๋ กุณป้อแม่หลายมากกว้าง ยิ่งกว่าต้าต๊างกงกา ยิ่งกว่าเวหาอากาศ หนักกว่าเมรุราชคีรี หนักกว่าปัฐวี แสนเต้าจึงควรลูกเต้ายิ่งใจ๋ ได้คะนิงหมายกึ๊ดฮอด ฮู้แจ้งจอดหันกุณ ควรจ้วยหนุนส่งอยู่ หื้อป้อแม่ได้อยู่บ้านใจ๋ กันคะนิงในเมียนแล้ว นางหน่อแก้วปทุมมา จึงใค่จะตอบเล่าว่า ข้าแด่ป้อเจ้าองค์คำ ป้อจักนำลูกหล้าไปค้ำค่าแต่งฝัน หรือจักปั๋นยกยื่นแก่ผู้อื่นคนใด จุ่งต๋ามใจ๋ป้อเจ้าจักกึ๊ดเล่าหันดี ลูกบ่หนีละพราก บ่เว้นจากเสียกำแลนา ตังสุตวาราจา ส่วนพญาสีหราช ฟังโอกาสทูลสา แห่งราชธิดาอ่อนน้อย ใจ๋จื้นจ๊อยจมบาน จึงไขกำหวานต้านต่อ เซิ่งลูกหน่อนานา แล้วไกรกล้าย้ายบาทมาสู่ห้องราชลงกั๋น รีบไขปั๋นกล่าวอู้ หื้อเสนาฮู้ต๋ามมี ว่าดูราเสนาบดีเหย ยศใหญ่ อันเต้าใจ๋จ๋ำมา กำผาถนาสู่เจ้า มีแต่เก๊าสันใด บ่กล้าไกลวิดว้าง โสยอมสมใฝ่อ้าง คะนิงหมายหื้อสูตังหลายมวลหมู่ ปอกคืนสู่เมืองต๋น เถิงวันมงคลใจ๋โจ้ กาละโยคเติงตัน หื้อหน่อหอจันทร์อุปราช นำอำมาตย์โยธา มาฮับราชธิดาอ่อนอ้อย ไปเป๋นกู้ซ้อนแป๋งปัน เฮาจักป๋งปั๋นยกยื่น โดยใจ๋จื้นยินดี เปื้อเป๋นไมตรีตั้งก่อสืบติดต่อไปนาน กันเต้าผู้บานสีหราช กล่าวเสียงขาดสุดปาย คนตังหลายมวลหมู่ อันมาพร้อมอยู่ใหญ่ๆ ต่างมีใจ๋จื้นยาว โห่ฮ้องเซ้าเนืองนัน แล้วปากั๋นถ้วนหน้ายกแผ่นผ้าแร่รำตังเงินคำ หลายหลากของก้ามากเจียงคาน ตังปัณณาก๋านมากเต้า ถวายแก่เจ้าเต้าเจ้าผู้มี ต่างไขว่าตี้ต้านถ้อย มีบ่น้อยนานา แล้วก็ลาคืนสู่ยังตี้อยู่เมืองต๋น กั๋นเตียวหนไปรอดเถิงตี้จอดเวียงใจ๋ ก็เร็วไวรีบหาวขึ้นสู่ดาวหอคำ ยกมือต่ำต่างเกล้า ไหว้เต้าเจ้าผาบปะลา ขาบทูลสากล่าวจี๊ หื้อแจ้งถี่ต๋ามมี ก็มิ่งหั้นแลนา ตังสุตวาราจา ส่วนพญาเมฆราช เจ้าผาสาทมิถิลา ฟังกำจ๋าบอกเล่า ตั้งแต่เก๊าเถิงปลาย มีใจ๋ผายโจมจื้นปีติตื่นนำนา จึงไขกำป๋งขาด หื้ออำมาตย์เตรียมใจ๋รีบเร็วไว ดาแต่งต๋ามปิมแป๋งโบราณ คือจ๊างไปสาน 500 ม้าบ่น้อยปอปาน รถอันนั้นหลายหลาก 500 หากเป๋นตรา ตังโยธาหนุ่มเฒ่า 10,000 เหล่าเป๋นหมาย นางกัญญาหลายแควนใจ๊ 500 ไขว้เป๋นตรา เปื้อไปรุมราอยู่ไก๋ ยังสะใภ้ใหม่เมืองไก๋ กั๋นขุนเตียมใจ๋ยศใหญ่ดา พร้อมไขว้บัวระมวล กาละกวนมารอด เต๊าเจ้ายอดมิถิลา ก็หื้ออุปราชาลูกเต้าได้เป๋นเก๊านำปน เปื้อไปฮับต๋นนางอ่อนมาเป๋นกู้ซ้อนแป๋งปัน หน่อหอจันทร์อุปราชก็นำอำมาตย์โยธา มีนำหน้ามวลมากออกไปจากเวียงใจ๋ ก้อยกลาไก๋เตียวไต่ข้ามบ้านน้อยใหญ่นิคมคาม ลางเตื้อเข้าดงรามเถื่อนทอง จอดอยู่ห้องดงตัน 15 วันล่วงแล้ว จึงไปรอดเมืองแก้วจ๋ำปานคร หน่อผู้ทอนต๋นองอาจ คือยศราชกุมาร ก็ปาปริวารมวลหมู่ขึ้นไปสู่โรงก๋าน แล้วอภิวันก้มเกล้าไหว้เต๊าเจ้าภาพปาลา ไขขีญากล่าวอู้หื้อได้ฮู้ต๋ามมี เจ้าปุรีสีหราช ฟังโอกาสทูลสา มีใจ๋บานจมจื้นปีติตื่นยินดี จึงไขวัตตีตอบถ้อยมีบ่น้อยนานา แล้วเสด็จไกลกล้าย้ายบาทเข้าสู่ห้องราชหอใน เรียกลูกสายใจ๋หน่อไท้มาอยู่ใก้กองต๋า แล้วไขจ๋าต้านต่อว่า ดูราลูกฮักหน่อญิงเดียว ชมชะเหลียวหล่อเบา ป้อก็ฮักลูกเต้าดั่งใจ๋ บัดนี้หน่อหอใจ๋ต่างเตศมาสู่เขตเมืองเฮา เปื้อมาฮับเอาลูกน้อยไปเป๋นกู้หวยราชญาในมิถิลาเมืองกว้าง เป๋นสายสืบสร้างไมตรี สองปุรีต่างห้องเป๋นดั่งต้องเมืองเดียว ไพร่ไต่เตียวสมสอดไปมารอดเถิงกั๋น ดั่งปงปั่นจัดเจือติดรั้งเรื่อเมินนาน ดูราสีบัวบานอ่อน ดูราสะหลีบัวบานอ่อนน้อย ลูกอย่าตำก้อยหมองใจ๋ ว่าป้อบ่อาลัยฮักเจ้า บ่ฮักลูกเต้าสมสะหลี จึงหื้อลูกหนีจากเขตไปอยู่ต่างเตศไกลต๋า ป้อหากปิญาลูกเต้า จิยิ่งกว่าตั๋วเก่าเหลือหลาย ป้อเต้าคะนิงหมายไปนา ใคร่หื้อลูกหล้าบุญมี ได้สวัสดีเตี้ยงเต้า เถิงแก่เฒ่าจะลา หื้อประจาไพร่ไตรสุขย้อนไขว่เวียงใจ๋ ป้อจึงตัดใจ๋วางปล่อยหื้อลูกน้อยเตรียมต๋าไปเป๋นราชญาแนบข้างแห่งหน่อเจ้าจ๊างเมืองไกล ดูราลูกใส่ใจ๋เหยน้อยอ่อน ลูกจายบ่อนเมืองเฮา ไปอยู่เมืองเขาต่างห้อง จุ่งตวยต๋ามจ้องโบราณ อย่ามานะหันกระด้าง อย่าอวดอ้างยอตั๋ว ฮู้ปฏิบัติผัว อย่าขาดอย่าประมาทลาสา พิจารณาหื้อฮู้ยังก๋านอยู่ก๋านกิ๋น อย่าเมาวินโดยง่าย กำดื้อกำดี กำดีและฮ้ายเถิงหู พิจารณาดูลืมเล่า ต๋ามแบบเบากองธรรม พ่องไขกำต่อถ้อย โดยกำอ่อนอ้อยวอนใย ย้อนมีใจ๋ใคร่ได้ยังของเครื่องใจ๊รางวัล พ้องใค่ปันกล่าวอ้างเปื้อใคร่ม้างเพตา ตังนางกัญญาน้อยใหญ่ อย่าได้ไว้วางใจ๋ ยามจะไขมั่นแก่นสัจจะแม่นต๋ามธรรม อย่าได้ไขกำโสนศอกเก็บกำต่อไปมา กำปะหลาดหยาบจ๊า กำใต้เสื้อผ้าหาหนี หื้อสายสะหลีน้อยนาฏได้เว้นขาดเสียไก๋ วัดกองใดผาเสริฐจุ่งหื้อบังเกิดในต๋น จักเป๋นมงคลจ่องหอยหื้อลูกอ่อนน้อยสวัสดี เต้าผู้มีสีหราชเจ้าผาสาทจ๋ำป๋า ได้สอนจ๋าบอกเล่าเซิ่งลูกเต้าหลายประก๋าน แล้วนำนางนงครานกลิ่นกู้ออกมาสู่โรงกั๋นตี้ เปื้อยกปันโป่งขาดแก่อุปราชเมืองไก๋ เปื้อเป๋นสายใย ติดต่อสืบสร้างก่อไมตรี ต๋ามประเพณีแต่ก่อนบ่หื้อผ่อนอันใด ก๋านยามใจ๋มารอดหน่อเจ้ายอดอุปราชา ก็หื้อนางปทุมมาอาคราว ลูกสาวเต้าภูธร ขี่จ๊างแงะงอนตั๋วผาเสริฐ ลักษณะเลิศมงคล ปันดั่งต๋นอุปราช ก็ขี่จ๊างอาจเจียงคาน นำปริวารมวลมากออกไปจากเวียงใจ๋ ก้อยกลาไก๋จะใจ๋เสี้ยงตังไต่มักกา ก็เข้าดงนาเถื่อนทอง เปื้อไปสู่ห้องเมืองต๋น ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้ 12 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา จะเข็บหัวแสง จบไปแหมนึ่งต๋อน ก็หวังว่าสาระคติข้อคิดเนื้อหาธรรม ญาติโยมศรัทธาฟังแล้วก็น้อมนำสนำจ๋ำจื้อไว้ เก็บแกะก้อนไก๊เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในต๋อนนี้โพธิสัตว์เจ้าก่ำลังดั้นด้นไป ออกจากปรณศาลาป้อฤๅษี เปื้อตี้จะไปเซาะหายังแก้วแสง ต๋ามตี้ป้อฤๅษีได้จี๊บอกหนตางหื้อไป ย้อนกล่าวเถิงตี้เมืองจ๋ำปานคร ตี้เมืองมิถิลา ตึงสองเมืองนี้ ก็มีเมืองนึ่งก็มีลูกเป๋นป้อจาย เมืองนึ่งมีลูกเป๋นแม่ญิง โดยเฉพาะเมืองจ๋ำปา ลูกสาวก็คือปทุมมา ซึ่งปิ๊งกั๋นกับโพธิสัตว์เจ้า ต๋อนตี้ไปปะกั๋น ณ ตี้ปรณศาลาตี้ปทุมมาก่ำลังปิ๊กจากอุทยานดอกไม้ แต่ว่ามาในต๋อนนี้ พญาเจ้าเมืองเปิ้นก็มาขอ เปื้อตี้จะเอาไปเป๋นลูกสะใภ้ ทีแรกนางก็กึ๊ดบ่อยากจะไป ป้อก็บอกว่า เออ ถ้าบ่ไป สุดท้ายมาบ้านเมืองเฮาก็จะฮ้อนจะไหม้เน่อ บ้านเฮาเมืองเฮาเป๋นบ้านน้อยเมืองน้อย เปิ้นเป๋นผู้ตี้มีอำนาจวาสนาบารมีสูง มีเพียบพร้อมเครื่องยุทโธปกรณ์ ไพร่พลของเปิ้นก็นัก ถ้าเฮาบ่ไปขัดใจ๋เปิ้น กั๋วเปิ้นจะยกไพร่พลมารบผาบ ณ เวลานั้นเฮาก็จะแก้ปัญหาอะหยังบ่ได้ บ้านเมืองเฮาจะลุกเป๋นไฟ ประชาชนไพร่น้อยเมืองใหญ่เฮาก็จะตุ๊กข์จะยาก อู้หื้อลูกฟัง สุดท้ายปทุมมาก็คล้อยหันต๋ามว่า เออ ความหวังของป้อของแม่ บ่ว่าป้อใผแม่มา แม่ใผอะ กู้คนก็หวังจะหื้อลูกได้ดิบได้ดี หวังจะหื้อลูกได้เป๋นดีมีห้าง ก็ส่งเสริมเต๋มตี้ ป้อเฮาก็เช่นเดียวกั๋น สาเหตุตี้อยากจะหื้อเฮาไปเป๋นมเหสี ต่างบ้านต่างเมืองก็คงจะเพราะเหตุเนี้ย แล้วถ้าเฮาบ่ไป เหตุก๋ารณ์ไปหน้าบ้านเมืองก็จะฮ้อนฮ้ายแต๊ เหมือนดังป้อว่า นางก็เลยตกลงปลงใจ๋ว่า ป้อเหย ป้อเลี้ยงลูกมา จีวิตลูกก็เหมือนของป้อ สุดแล้วแต่ป้อเต๊อะ ป้อจะขับจะจ๋ำไปตี้ไหน ป้อจะยกหื้อใผก็ต๋ามใจ๋ป้อ นางก็บอกเล่าหื้อป้อได้ฟัง สุดท้ายป้อก็ดีใจ๋ว่า เออ ลูกคล้อยต๋าม จากนั้นก็ยกลูกสาวหื้อ ก็นั้นก็ออกมาบอกหื้อกับเสนาอำมาตย์แห่งเมืองมิถิลา เรื่องราวจะเป๋นจาใด เปิ้นจะเอาไปแล้ว ต๋อนนี้จะปบจะปะโพธิสัตว์เจ้ากำปะกา ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อน วันนี้ตี้วัดพระธาตุเจ้าสะหลีสีจอมตอง ก็ยังมีงานทำบุญอายุวัฒนมงคล ครบรอบ 96 ปี๋ แปดรอบ 96 ปี๋ ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หรือหลวงปู่ทอง พระมหาเถระผู้อาวุโสในล้านนาเฮา วันนี้ก็ยังมีงานทำบุญอยู่ แต่ว่าก็มี 17 18 19 20 21 22 กะ ถ้าบ่ 21 กับ 22 เดี๋ยวจะดูตารางกำ เป๋นวันสุดท้าย ก็น้อมเอิญเจิญจวนญาติธรรมญาติโยมศรัทธาเน่อ ไปร่วมไหว้สาสักการะบุญญาบารมีหลวงปู่ หลวงปู่ 96 แข็งแรง เตียว หรือว่าเดินเหินได้สะดวกสบาย โอ้ ของเปิ้นนี่ไปไหนนี่ เฮาหนุ่มนี่มาหาบริการอยู่ ด้วยบุญบารมีของเปิ้น นั่งเมินก็บ่ได้ยินเปิ้นจะบ่นเจ็บหลังเจ็บแอวหยัง เปิ้นนิมนต์ไปไหนไปหมด ก็ปี๋นึ่งในเดือนกันยานี้ เปิ้นก็จะมีพิธีใหญ่ทำบุญอายุหลวงปู่เน่อ ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมมุทิตาก๋านสักการะ แล้วก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติธรรมญาติโยม ตะวานี้มีแม่อุ๊ยตอง ชัยลังกา โยมวันเพ็ญ สิงห์งาม หรือว่าแม่วันเพ็ญ สิงห์งาม บ่าเขยแจ้ละปูน ก็ได้มาร่วมโมทนาบุญตี้วัด ก็ขอขอบคุณอนุโมทนาบุญตวย ในเรื่องของก๋านรณรงค์บริจาคทองหล่อพระเจ้าทองคำ ก็รับบริจาคกั๋นไปเรื่อยๆ เน่อ จ๋นกว่าเฮาจะได้ทองครบ ก็เหลือแถมประมาณ 10 กว่าบาท ท่านใดจะได้ร่วมโมทนาบุญก็เจริญปอนเจิญ พร้อมกั๋นนี้ก็ขอประชาสัมพันธ์ข่าวสาร ตี้วัดตำหนัก ตำบลดอนแก้ว อำเภอสารภี จังหวัดเจียงใหม่ หลายปิงหลายวัดวังสิงห์คำนี้ แล้วก็ตี้วัดป่าเดื่อ ก็ใก้ๆ กั๋นเนี่ย ป่าเดื่อ ตำบลขัวมุง อำเภอสารภี เปิ้นจะมีงานทำบุญถวายตานก๋วยสลาก หรือว่าสลากพัดเน่อ ในวันตี้ 22 ตี้จะเถิงนี้ ขอน้อมเอิญเจิญจวนญาติโยมศรัทธาเน่อ ร่วมโมทนาสาธุในก๋านกิ๋นก๋วยสลาก หรือว่าตานสลากพัด ตี้วัดตำหนัก ตำบลดอนแก้ว อำเภอสารภี และตี้วัดป่าเดื่อ ตำบลขัวมุง อำเภอสารภี ในวันตี้ 22 ตี้จะเถิงนี้ เจิญทุกท่านร่วมงานโดยพร้อมเพรียงกั๋น ตี้วัดวังสิงห์คำ ก็จะได้ ปี๋นี้ได้รับเมตตาบารมีธรรมจากตางต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ พร้อมคณะศิษย์หลวงปู่ จะได้เป๋นเก๊าเป๋นประธานนำกฐินมาตอดถวาย เปื้อ ระดมทุนในก๋านก่อสร้างกุฏิสงฆ์ของวัดวังสิงห์คำ ก๋านนี้ก็ขอตางวัดก็ขอน้อมเอิ้นเจิญจวน ญาติธรรม ญาติโยมศรัทธาเฮาเน่อ ได้ร่วมถวายตานกฐินสมทบ กฐินสาย กฐินประจ๋ำตระกูลของญาติโยมศรัทธา ร่วมสมทบในก๋านตี้ต้านอาจ๋ารย์วรินทร์เปิ้นมาเป๋นประธานหื้อ ก๋ำหนดก๋านตอดถวายวันอาทิตย์ตี้ 3 พฤศจิกายน พุทธศักราช 2562 เวลาประมาณเตี้ยงเกิ่งหรือบ่ายโมง ฉะนั้นเจิญจวนสาธุชนญาติโยมเน่อ ท่านใดกึ๊ดใจ๋ได้ ใคว่ใจ๋เติง 1 ปี๋มีครั้งเดียว 1 ปี๋มี 1 เดือน อันเป๋นกาละสมัยกาละเวลาตี้จ๋ำกัด เป๋นยอดมหาบุญกุศล อานิสงส์อันยิ่งใหญ่ เจิญทุกท่านตั้งกฐินสาย กฐินประจ๋ำตระกูลของใผของมัน เข้ามาร่วมเน่อ แต่ว่าได้รับเมตต๋าจากโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานตานเต้าตระกูลพยัคฆไคหพล บ้านหนองแต้น สันป่าตอง แจ้งความจ๋ำนงร่วมเป๋นเจ้าภาพกฐินประจ๋ำตระกูลนึ่งสาย สายของแม่ปราณี ตังหนองแต้น ตังสันป่าตอง ก็ไปร่วมบุญกุศลโดย โยมแม่ตั้งเป้า หรือว่าตั้งปัจจัยปฐมเริ่มแรก 10,000 บาท ได้เต้าใดก็เก็บเข้ามาใส่เข้าไป อาจจะได้หลายหมื่นหลายแสนก็บ่ฮู้ สายตี้สองของโยมแม่เสาวลักษณ์ พุทธา บ้านหนองก้นครุ อำเภอสันทราย ก็จะร่วมตั้งกฐินมาหื้อนึ่งต้น อันนี้บ่ได้จ๋ำกัดยอดเน่อ จะได้กี่หมื่น จะได้กี่แสน ก็สุดแล้วแต่บุญบารมีตระกูลใผตระกูลมัน บริวารใผบริวารมัน บ่ได้จ๋ำกัดเต้าอั้นเต้าอี้เน่อ ขอน้อมเจิญจวนญาติโยมศรัทธาเฮาทุกท่านตี้ฟังรายก๋าน อี่ป้ออี่แม่ตี้นอนอยู่กับบ้านกับจอง โอ้ อี่แม่ใค่ตานกฐิน อี่ป้อใค่ตานกฐินกับตุ๊ลุงวัดวังสิงห์คำ อี่แม่จะเป๋นเก๊าสักหมื่นเนาะ สู่เขาตวยกั๋นเน่อ ลูกหลานตานเต้าเฮา อี่แม่จะเป๋นเก๊าเป๋นประธานหื้อก็ได้ สุดแล้วแต่ หรือจะได้เต้าใดก็ต๋ามเจตนาศรัทธาเน่อ ท่านใดมีเจตนาจะร่วมก็เจริญปอนเจิญแจ้งความจ๋ำนงได้ ตุ๊เจ้าจะได้เอามาจดเอาลายหมายเอาจื้อ แล้วก็จะได้แป๋งตี้แป๋งตางไว้หื้อ วันตี้ 2 พฤศจิกายน เฮาจะได้สมโภชกฐิน แล้วก็วันตี้ 3 ก็จะได้เคลื่อนขบวนกฐินใหญ่จากบ้าน จากวิหารหลวงปู่มา ก็จะได้ประกอบพิธีตอดถวายเน่อ ก๋านนี้เจิญญาติโยมศรัทธานาบุญเฮาเน่อ ตี้ไหนตังใด ใค่มีเจตนาศรัทธา กู้เตื้อเฮาฮอมเปิ้น 300 500 ปี๋นี้ลองผ่อลอ ป้อมันแม่มันลูกๆ หลานๆ เฮาบ่ได้ตอดกับเปิ้น ปี๋ไหนมีเตื้อเดียว แต่ละวัดก็ฮับได้ครั้งเดียว แล้วก็ปี๋ไหนก็มีเดือนเดียว ตั้งแต่ออกพรรษาเถิงเดือนยี่เต้าอั้นนะ เป๋นเทศกาลกฐิน อานิสงส์ปางใหญ่ปางหลวง เจิญเน่อ เจิญญาติโยมอี่ป้ออี่แม่เฮาทุกท่านตวย เข้าสู่โหมดท้ายรายก๋านวันนี้ ใค่จะอู้จะเอ่ยจะจ๋า สนทนาธรรมยามเจ๊า แจ้งผลก๋านฮับฟัง หรือจะร่วมรายก๋านบุญกุศลกับตุ๊ลุง เข้ามาได้เน่อ 081 783 6540 081 783 6540 ใค่จะอู้จะเอ่ย จะแจ้งผลก๋านฮับฟัง ตังหนองก๋าย ตังญาติโยมตังเหนือตี้ฟังจากหนองก๋าย แต่ว่าได้รายงานผลเข้ามา เจ้าหน้าตี้ฮับฟังแล้ว วันนี้สัญญาณเป๋นจาใดพ่อง ขาดๆ หายๆ อยู่ก่อ ฟังชัดเจนหรือยัง ก็แจ้งเข้ามาเน่อ เพื่อประโยชน์ของตัวท่านเอง ซึ่งตางเจ้าหน้าตี้ทุกสถานีเปิ้นก็เฝ้าฟังว่า เอ สัญญาณเฮาจะไปเถิงไหน อย่างตางของวัดฝายหิน เปิ้นก็จะฟัง วัดหนองก๋าย วัดป่าแดง เปิ้นก็จะฟัง ส่วนปี้น้องตางเจียงฮายตี้ฟังอยู่ ถ้าสัญญาณขาดตกบกพร่องจาใด ก็แจ้งเข้าไปตี้สถานีวัดพระแก้วเน่อ โทรเข้าไปตี้วัดพระแก้วเลย เจริญปอน ฮัลโหล ว่าจาใด แม่อุ้มมวล บุญยวง แล้วก็ครอบครัวจะฮอมกฐิน 1,000 บาทเจ้า แม่ตั้งเป๋นต้นมาก็ได้ ฮอมจาใดก็ได้เน่อ มันจั่งอันบ่ได้ไปนะกะ แต่ว่าตั้งใจ๋จะทำบุญฮ่วมไง อ๋อ เอาไว้ใก้ๆ พระเจ้าหมู่จะว่าใดเนาะ แต่แม่อุ้มมวล บุญยวง เปิ้นจะฮอม 1,000 บาท เดี๋ยวก่อนเน่อ แม่ แล้วก็จะโอนไปหื้อ แม่อุ้ยมอน บุญยวง มอนบุญยวง รันจวน รันจวน เจ้า อะหยัง ฮอม 1,000 บาทเจ้า บ้านหยังก่อ ลืมแล้วฮะ บ้านป้าติ้วเจ้า อ๋อ บ้านป้าติ้ว บ้านป้าติ้วหาบกอนเนาะ เจ้า ป้าติ้ว ป้าติ้วดอยสะเก็ดเจ้า ขอบคุณอนุโมทนาเน่อ เจ้า ว่าจะขึ้นวัดหนองก๋าย บ่าเดี่ยวนี้ก็ฟังตี้ 102 นั่นนะ มันตึงขาดๆ หายๆ เฮ้ย มันด้านนี้ลองไป 104 ลองหมุนกั๋นตั้ง 104 ก็ฟังตลอดอะ แต่ว่าอาศัยว่าจะฟังอันนั้นนะ พระคาถาชินบัญชรหลังจากรายการเนี้ย ก็เลย อ๋อ เปิดมาเฮ้ เป๋นหยัง ก็เดี๋ยวเปิ้นคงจะแก้หื้อเน่อ เปิ้นก็ฟัง เจ้า เฮานี่บ่เป๋นหยังนะ เฮาฟังขึ้นปุ้นก็ได้ แต่ว่า เจ้า เอา นมัสการ สาธุเน่อ เจริญปอน ขอบคุณอนุโมทนาบุญเน่อ กับโยมแม่ศรีนวล รันจวน ได้โทรแจ้งเข้ามาว่า แม่อุ้ยมอน บุญยวง รันจวน ขอร่วมกฐินตวย 1,000 บาท ก็ขออนุโมทนาบุญขอบคุณเน่อ ถ้าจะทำเป๋นต้นใหญ่มาได้ก็ดี หรือจะฮ่วมสมทบต๋ามเจตนา อย่างตุ๊ลุงบอกไปเน่อ ไม่ได้บังคับ แต่อยากจะหื้อญาติโยมได้ตานหื้อมันสมบูรณ์ ของใผของมัน ก็ซื้อผ้าเหียสักไตร แป๋งต้นแป๋งหยังเหีย ก็มาฮ่วมบริวารพวกพ้องลูกหลานตันเต้าตระกูลเฮานะ จะได้ร่วมบุญกุศล โดยมีสายบุญก็คือเอาป้อเอาแม่เฮาเป๋นเก๊าเป๋นประธาน ก็เจิญกั๋นเน่อ มีแถมสักสายก็เวลาจะหมดแล้ว ก็จะได้นำรายการจากไป เจริญปอนโยมแม่ปราณี เจ้า ฟังอยู่เจ้า ฟังเจ้า 104 เจ้า อ๋อ ชัดเจน สันป่าตองเจ้า ชัดเจนดี ชัดเจนเจ้า วันนี้ไปไหนพ่อง วันนี้ยังบ่ได้ไปไหน ฝนตกอยู่เจ้า นอนกุ้มกะลุมอยู่เน่อ ฟังอยู่เจ้า นึกว่าไปวันเกิดหลวงปู่วัดจอมตอง ไปกะ ไปกะเจ้า ไปวันไหน รอ ถ้าจะเป๋นเสาร์อาทิตย์อะเจ้า โอ้ เปิ้นมีวันตี้ วันนี้วันหยัง วันนี้วันเสาร์ 18 19 อยู่เจ้า ว่าวันนี้วันหยัง วันนี้วันพฤหัสเจ้า พฤหัส ศุกร์ เสาร์ เปิ้นมีเถิงวันตี้ 21 กับว่า 22 เน่อ เจ้า เสาร์อาทิตย์เจ้า ขอบคุณเน่อ ต้านไปวันนี้เนาะ ไปวันนี้ละ อ๋อ เจ้า คนนักเจ้า รถติดนะเจ้า ไปเจ้า เจ้านะ เดี๋ยวแล้วรายการก็ ลูกสาวจะไปแล้ว ไปทำงานฮอดแล้วรถติด ว่าแถวนั้นติดมากเลย ขอบคุณเน่อแม่เน่อ เจ้า นมัสการเจ้า เอาละ เวลาหมด หมดเวลาเน่อ ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนตี้เข้ามาร่วมรายการตวย ขอบุญบารมีปกห่มปกปักฮักษาทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง